morning children, today we are going to learn about tavuttu. Okay, tavuttu tavuttu ela raaskuntamu ila. Next tha tavuttu ela raayali tha ko talagattu maatrame toliginchali. Okay na, ide em aksharam nana ta kada ee ta ni aksharaniki tavuttu ichinappudu ela palakali ta ta ga palakali ta ta दीर्घमिस्ते दीर्घमी टावतीस्ते टावतीस्ते इलाकाली शब्दम देनिगा चेंज प्रीवियस क्लास कदा का शब्दम चेंज चेंज कदा नेक्स्ट इकड़ा टा वोतुंदी सरे वत्तु वच्चिनप्पुडु वत्तु योक्क शब्दम मारुतुंदा मारदु सो काबट्टी टा वोतुनी टा गाने पलुकुतां कदा क प्लस टा एमवुतुंदी इप्पुडु टा दीन्नि एला पलकालि टा ओके अदे ला कु टा वोतुंदी अनुकोंडि एला पलुकुतामु टा ल प्लस ट ट ला साउंड चेंज అవుతుంది కదా ला साउंड ఏం గా చేంజ్ అవుతుంది ల గా చేంజ్ అవుతుంది ల ప్లస్ ట ట ఓకే షా కు ట అవుతుంటే షా సౌండ్ ష ట అవుతది సౌండ్ ట ష ప్లస్ ట ష్ట ఓకే రా కు ట అవుతిస్తాం అనుకోండి అప్పుడు రా సౌండ్ ర కదా ర ప్లస్ ట ట ఏమవుతుందనే ట ఓకే ఇప్పుడు మనము ట అవుతని ఉపయోగించి కొన్ని పదాలు రాసుకుందాం ఓకే చిల్డ్రన్ ఓకే బ బ కొమ్మిస్తే బు ట బు ట బుట ఇప్పుడు ట అనే అక్షరానికి టవర్ ఇస్తున్నాం ఇప్పుడు ఎలా పలకాలి బుట్ట బు पलकाली पिट्टा पिट्टा ओके का टाके तो मिसेटे लाको मिसे लो कटेलो टाको एकदम टावतु कटेलो एमो चिन्ना ना कटेलो ओके चाके तो मिसे छे टाको मिसे टू छे टाको मो टावतु इपड़ो छे टू एमो चिन्ना ना चेट्टू ओके नेक्स्ट ब ट लको मिसे लु बटलु ब ट टाकु टावत्तु लु बट्टलु बटलु बट्टलु ओके इलांटिवे इंकोन्नि रासुकुन्नाम ओकेना चिल्ड्रन नेक्स्ट वु वु ट गुडिस्ते टी वुटी कदा इप्पुडु టి అనే అక్షరానికి టావత్ ఇస్తాను ఇప్పుడు ఎలా పలుకుతాము ఉట్టి ఇంకొకసారి చెప్పుకుందామా నాన్న గుట గుట్ట పిట పిట్ట కటలు కట్టెలు చెట్టు చెట్టు బట్టలు బట్టలు ఉటి ఉట్టి అంటే గురింతం టావత్ లేనప్పుడు
ఎలా పలుకుతున్నామో టౌట్ ఇచ్చిన తర్వాత ఎలా పలుకుతున్నాం టౌట్ ఇచ్చిన తర్వాత ఆ వర్డ్ ని ఆ పదం ని ఎలా పలుకుతున్నాం నానా ఒత్తి పలుకుతున్నాం కదా బుట్టా ఉంది అనుకోండి టాకు టౌట్ ఇచ్చినప్పుడు ఎలా పలుకుతున్నాము బుట్టా అంటే టాన్ యాక్షన్ ని కొంచెం ఒత్తి పలుకుతున్నాం కదా తెలుస్తుంది కదా మీకు అది అన్నమాట బుట్టా బుట్టా ఓకే నెక్స్ట్ ఇలాంటి పదాలు ఇంకొన్ని రాసుకుందాం नेक्स्ट प प ट ट को मिस्ते टू पटु चीरा पटु चीरा अंटामा पटु चीरा अंटामा पटु चीरा कदा टू को एम रावाली टावत इप्पुडु एम अवुतुंदी पटु चीरा ओके नेक्स्ट चे चंगे को मिस्ते चे ट को मिस्ते टू टू की टावतु चेट्टू नीडा चेट्टू नीडा ओके नेक्स्ट चागुडिस्ते ची टा टा के तो मिस्ते टे अवना टे को टावतु चिट्टे ला को मिस्ते लू चिट्टे लू का चिट्टे लू का एमोजी ना ना चिट्टे लू का ओके नेक्स्ट नागुडिस्ते नी टा टा को टावत निट्टा निट्टा नी लू वु निट्टा नीलू वु नेक्स्ट पा टा को गुडिस्ते टी टावत तो का पट्टिका एमोजी ना ना पट्टिका इपड़ो वो ठावत एला पलकालो ओके नाकु गुडिस्ते नी कदा शा शा नेक्स्ट की ठावत इपड़े एला पलकाली नी शा साउंड एम होतुंदना शुगर चेंज होतुंदना अवुना ठावत साउंड ठा निष्ठा एम होतुंदी निष्ठा ओके नेक्स्ट शा शा गुडिस्ते शी ठावत दीन एला पलकाली एमन चदवाली षष्ठी षष्ठी शाकु गुडी नेक्स्ट एमुंदी ठावतुंदी कदा इला चूसिन वेंटने मीरु मेडम कष्टंगा उंदी मेमु चदवलेमु अन्नप्पुडु मीकु ईजी मेथड लो ओकटि चेप्पानु एं चेप्पानु मीकु चूडंगाने चदवडानिकि रालेदु अनुकोंडि अप्पुडु एला चदवालनि चेप्पानु डिवाइड चेसुकोंडि नाना ओक नोटबुक लो अनि चेप्पानु कदा इप्पुडु डिवाइड चेसुकोनि चूद्दां षा प्लस शा साउंड एम अवुतुंदना शुगर चेंज अवुतुंदी कदा शा साउंड चेंज अवुतुंदी कदा शुगर सो शा साउंड शुगर चेंज अवुतुंदी इकड़ नेक्स्ट एम उंदी वत्तु ठा अवुतुंदी कदा ठा अवुतुंदी ठागा रास्तुंटामु कानी इकड़ शाकु गुडी उंदी ई गुडी देनिकी चेंज अवुतुंदी ठाकु गुडीगा मारिपोतुंदी अवुना ठी शश ठी शश ठी ओके कानी मीरु రాసేటప్పుడు ఇలా రాయాలన్నా షష్ఠి అన్నప్పుడు మీకు ఒక డిక్టేషన్ చేస్తున్నారు అనుకోండి మేడం వర్డ్ ని అప్పుడు మీరు ఇలా రాయాలి ఇలా రాయాలనా ఇలానే రాయాలి జస్ట్ మీరు ఇది చదవడం కోసం మీకు ఈజీ మెథడ్ చెప్తున్నాను జస్ట్ ఇది మీరు రాయడానికి కాదన్నా మీరు చదవడం కోసం ఇక్కడ ఉన్న వర్డ్ ని చదవడం కోసం ఈ విధంగా ఈజీ మెథడ్ డివైడ్ చేసి చెప్తున్నాను అంతే కానీ మీరు ఒక వర్డ్ ని డిక్టేట్ చేసినప్పుడు మీరు ఇలా రాయకూడదు ఇలానే రాయాలి ओके ना अर्थम चदेटू इला डिवाइड चेसुकोनी चदवाली रासेटप्पुडु मात्रं इलाने रायाली ओके षष्ठी नेक्स्ट बा लगुडिस्ते ली शा शाकु कोम्मिस्ते शू शू की टावत्तु डा डा कोम्मिस्ते डू इप्पुडु एमवुतुंदी बलिष्ठुडु एमवुतुंदना बलिष्ठुडु एला चदुवुतुन्नामु बा लगुडिस्ते ली बली शू शाकु कोम्मुंदी अवुना शू सो इकड़ा शा योक्का साउंड देनिगा मारुतुंदी शुगर चेंज अवुतुंदी अवुना नेक्स्ट टावत्तुंदी टावत्तुनि एला पलकाली टागाने पलकाली इकड़ा शाकु कोम्मुंदी काबट्टी टाकु कोम्मुगा चेंज अवुतुंदी बली श टू डू बलिष्ठुडु
చూడండి పలికేటప్పుడు టాకు కొమ్ముగానే పలుకుతున్నాం టుడు బలిష్ టుడు ష సౌండ్ ని ష్ గా పలుకుతున్నాం అవునా బలిష్ టుడు బలిష్ టుడు ఓకే ఇప్పుడు మనము దీనిని ఉపయోగించి కొన్ని పదాలను తయారు చేసుకుందాం ఓకే తావతను ఉపయోగించి కొన్ని పదాలు తయారు చేసుకొని రాస్తాం ఓకేనా చిల్డ్రన్ పదాలను తయారు చేసి రాయడం తయారు చేసి రాయండి ఓకే రాస్తున్నా మరి క గ ప చ సర్కిల్ లో టాకు కొమ్మిస్తే టు టావుతుంది అక్షరం కలిపి రాస్తే ఒక పదం అయిపోతుంది అంతే కదా సో క టు కట్టు క టు కట్టు గ టు గట్టు గట్టు ప టు పట్టు చే టు చెట్టు పలకన్న ఒకసారి కట్టు గట్టు పట్టు చెట్టు ఓకే నెక్స్ట్ ఇలాంటిది ఇంకొకటి రాసుకుందాం మీరు నేను రాసే ఆన్సర్స్ కూడా మీరు టెక్స్ట్ బుక్ లో నోట్ చేసుకోవాలి నాన్న ఓకేనా నేను ఇక్కడ రాస్తున్నాను కదా పదాలను తయారు చేసి ఈ పదాలను మీరు టెక్స్ట్ బుక్ లోనే నోట్ చేసుకోవాలి ఓకే రో క ప టు ఇక్కడ టాకే కమిస్ సెట్టే టావుతు ఎలా రాయాలి రో రో కాకేతో మిస్తే టే టావుతు రొట్టే ఏమవుతుంది నాన్న రొట్టే నెక్స్ట్ క కాకేతో మిస్తే టే టావుతు కట్టే ఓకే ప టే పట్టే నెక్స్ట్ తు కాకేతో మిస్తే టే టావుతు టుట్టే ఓకే ఓపెన్ టెక్స్ట్ బుక్ ఓపెన్ చిల్డ్రన్ పేజ్ నెంబర్ 16 ఓపెన్ తావత్తు రిపీట్ ఆఫ్టర్ మీ ఆల్ ఆఫ్ యు బుట్ట కట్టెలు పిట్ట చెట్టు తావత్తున్నప్పుడు కొన్ని వర్డ్స్ ఇచ్చాడు ఆ వర్డ్స్ ఏంటి ఇప్పుడు మనం చదువుకుందాం నిష్ఠ షష్ఠి బలిష్ఠుడు ఓకే నెక్స్ట్ చదవండి అని ఇచ్చారు చదువుదామా మరి ఏటి గట్టున రావి చెట్టు చెట్టు మీద పాలపిట్ట చెట్టు నీడన చిట్టి పాప చిట్టి చిట్టి మిరియాలు పోసింది ఒక పల్లెటూరులో ఏటి ఏరు ఉందంట ఆ ఏటి గట్టున ఒక రావి చెట్టు ఉంది ఓకేనా ఏటి గట్టున రావి చెట్టు ఆ రావి చెట్టు పైన ఏముందంట పాలపిట్ట సో రావి చెట్టు పైన పాలపిట్ట చెట్టు నీడన చిట్టి పాప ఆ చెట్టు నీడలో ఎవరున్నారంట ఒక చిట్టి పాప ఉంది ఆ పాప ఏమి చేసింది చిట్టి చిట్టి మిరియాలు పోసింది దేని కింద పోసింది చెట్టు కింద మిరియాలు పోసింది ఓకేనా ఇంకొకసారి చెప్పుకుందాము ఏటి గట్టున రావి చెట్టు చెట్టు మీద పాలపిట్ట చెట్టు నీడన చిట్టి పాప చిట్టి చిట్టి మిరియాలు పోసింది ఓకే నెక్స్ట్ టర్న్ ది పేజ్ అభ్యాసము ఓకే అట్ట తట్ట కట్ట బట్ట మట్ట రొట్టె కట్టె తుట్టె పెట్టె కట్టు గట్టు తట్టు పట్టు పట్టిక పట్టీలు కష్టము ఓకే చిల్డ్రన్ నెక్స్ట్ క్రింది పదాలను సరిచేసి రాయండి క్రింది పదాలను సరిచేసి రాయండి రాసుకుందామా మరి ఇప్పుడు పదాలను సరిచేసి ఓకే
सरी चेसी रायंडी पदालनी एम चेयालंटुन्नाना सरी चेसी रायाली ओके रासुकुन्नामा मरी टी अक्षरम उंदी उ उंदी फर्स्ट एम रावाली फर्स्ट ए अक्षरम रावालना उ अने अक्षरम रावाली नेक्स्ट टाकु गुडिस्ते टी टावत् उट्टी इप्पुडु करेक्ट वर्ड एमवुतुंदी उट्टी नेक्स्ट लु उंदी क टे ఇందులో మొదటి అక్షరం ఏమ రావాలన్న క రాయాలి క టకేత మిస్టెట్టే టాకు టావత్తు లక్కు మిస్టే లు కట్టెలు కట్టెలు చూడండి ఫస్ట్ అక్షరం ఎక్కడ ఉందన్న మిడిల్ లో ఉంది నెక్స్ట్ టే నెక్స్ట్ లు కట్టెలు ఓకేనా నెక్స్ట్ వర్డ్ బా లక్కు మిస్టే లు ట इंदर मोदी अक्षर ब नेक्स्ट ट बट्ट लक्कोमिस्ते लु बट्टलु एमवुतुंदी बट्टलु ट क मु इप्पुडु मोदी अक्षर एंटिनना क नेक्स्ट ष्ट नेक्स्ट मु कलिपि चूस्ते एमवुतुंदी कष्टमु पदालनु अंटे तारुमारु मोदटि अक्षरमु चिवर्लो चिवरि अक्षरमु मध्यलो मध्यलो अक्षरमु मोदट्लो अला इच्चुंटारु वीटिनि मनमु एं चेयालि सरि चेसि करेक्ट गा पदमु रायालि ओकेना रासुकुन्नाम कदा मरि इप्पुडु चदुदामा उट्टि कट्टेलु बट्टलु कष्टमु ओके नेक्स्ट क्रिंदि पदालोनि खालीलनु पूरिंचंडि खालीलनु पूरिंचालंट पूरिद्दामा मरि ओके हेडिंग चूडंडी खाली खालीलनु पूरिद्दाम फर्स्ट एमुंदी प डैश चीरा नेक्स्ट वर्ड एंटी पी डैश गोड़ा नेक्स्ट एमुंदी चे डैश नीड़ा नेक्स्ट वर्ड ची डैश लुका ओके इप्पुडु ई ब्लैंक लो ए लेटर रास्ते करेक्ट वर्ड अवुतुंदंटे प इक्कड एम राली टा टको मिसेटो टावत पट्टु चीरा एमोतुंदी इप्पुडु पट्टु चीरा नेक्स्ट टा टाकु टावत पिट्ट गोड़ा नेक्स्ट च चकेत मिसेचे टा टकोम्मु टावत చెట్టు నీడ చిట్టెలుక ఓకే పట్టు చీర పిట్ట గోడ చెట్టు నీడ చిట్టెలుక మీరు టెక్స్ట్ బుక్ లో ఉన్న బ్లాంక్స్ లో ఇవి ఆన్సర్స్ నోట్ చేసుకోవాలి ఓకే నెక్స్ట్ నెక్స్ట్ ఏమని చూడండి క్రింది పదాలను చదవండి బట్ట బట్టలు కట్టె కట్టెలు पट्टी पट्टीलु पट्टिका पट्टिकलु मट्टा मट्टलु तुट्टे तुट्टेलु अंटे दीनिकि अर्थम एंटी बट्ट अंटे ओकटे बट्ट नेक्स्ट एम इच्चिनाडु दानि पक्कने बट्टलु अन्नारु बट्टलु अंटे ओकटि कन्ना एक्कुव चाला उंटे बट्टलु अंटे मीरु गमनिंचाल्सि इक्कड एमि अंटे बट्ट प्रति ओक्क वर्ड लनु चूडंडि ఇక్కడ బట్ట ఉంటే ఇక్కడ లాస్ట్ లో ఒక లెటర్ యాడ్ చేశారు ఏం లెటర్ అది లు అనే లెటర్ ని యాడ్ చేశారు అవునా ఎప్పుడైతే లు అనే లెటర్ ని యాడ్ చేస్తామో అప్పుడు ఒకటి కన్నా ఎక్కువ ఉన్నట్టు ఓకేనా చాలా బట్ట అంటే ఒకటి బట్టలు అంటే చాలా కట్టె అంటే ఒకటే కట్టె నెక్స్ట్ కట్టెకు లు యాడ్ చేశారు అప్పుడు ఏమవుతుంది కట్టెలు కట్టెలు అంటే ఒకటేనా కాదు చాలా కదా చాలా ఉంటేనే అప్పుడు మనము కట్టెలు అంటాం అంటే ఒకటి కన్నా ఎక్కువ ఉంటే కట్టెలు అని అంటారు నెక్స్ట్ పట్టి పట్టి అంటే ఒకటి పట్టిలు టీకు ఏమ యాడ్ చేశారు లు లా కొమిస్తే లు యాడ్ చేశారు సో ఇప్పుడు ఏమవుతుందని పట్టిలు పట్టిలు అంటే ఒకటి కన్నా ఎక్కువ ఓకేనా
నెక్స్ట్ ఏముంది క్రింది పదాలను చదవండి కట్ట కడ చిట్ట చివర నట్ట నడుమ పట్ట పగలు బట్ట బయలు ఎట్ట ఎదుట నిట్ట నిలువు ఓకే ఇవి పదాలను తయారు చేసి మనము అప్పుడే రాసేసుకున్నాం ఓకేనా ఇవన్నీ కూడా మీరు ఇక్కడే రాయాలి ఆన్సర్స్ మీరు టెక్స్ట్ బుక్ లోనే రాయాలి ఓకే చిల్డ్రన్